안녕하세요. 반감농막입니다. 광물질 구들 시공한 내역을 보여드리도록 하겠습니다. 구독, 좋아요 부탁드리고요. 감사합니다. 황토를 베이스로 하고요. 그 위에다 여러가지 광물질을 혼합합니다. 이러한 성분은 새싹을 뿌렸을 때 5일 정도 지나면 자연 발화되고요. 그만큼 몸에 좋다는 거겠죠. 컨테이너지만 여러가지 이제 좋은 성분들로 나무하고 결합되고 좋은 난로, 유럽형 난로지만 S 드래프트형으로 완전 연소하는 난로를 접목해서 건강에도 좋고 여성들도 치마만 입고 자운을 할 수 있게끔 그런 난로를 개발해서 시공하게 되었습니다. 나무라는 게 많이면 전부 뜨뜻하고 좋지만 효율성이라는 게 있습니다. 하향식 난로도 물론 좋지만 하향식 난로의 단점은 버닝 타임이 짧다는 거죠. 그리고 구조가 복잡하고 가격이 많이 비싼 게 단점입니다. 하지만 이번에 설치된 구들 전용 난로는 유럽형으로 상향식인데도 한 80%, 70% 이상 자연 연소하고요. 그리고 좋습니다. 그리고 컨테이너도 일반인들이 생각하시는 그냥 깡통이 아니고 직접 그 현장에 맞게끔 주문 제작하는 과정인데 컨테이너 내부도 이렇게 이제 보여드리는 거는 그만큼 투명하게 하기 위해서 보여드리는 겁니다. 보시면 자재들이 아낌없이 촘촘하게 이제 사용되고 있다는 걸 보여드리는 거고요. 구두를 놓게 되면 그만큼 하중을 견뎌야 되기 때문에 일반 깡통 컨테이너는 사용할 수 없는 것입니다. 그리고 이런 과정이 준비가 되면 이제 포크레인 작업을 해서 미리 이제 다짐을 하겠죠. 이걸 다 하고 난 다음에 이제 자갈은 걷어내고 뭐 이런 식으로 하고 있는데 포크레인도 경력이 좀 있어야 됩니다. 그리고 이제 다짐한 위에 컨테이너를 이제 지게차로 옮겨갖고 수평을 잡는 과정이고요. 이번에도 마찬가지로 밑에 촘촘하게 살이 지나갔고, 그리고 위에도 보시면 일반 얇은 게 아니고 각간을 전부 아연각간을 사용해서 용접을 했어요. 그 현장에서 제작한 거지만 여기는 집처럼 오래 사용하신다고 해서 꼼꼼하게 용접을 다 했습니다. 각간도 아연각간을 사용해서 좀 튼튼한 걸로. 여기는 이제 발코니 창을 낼 건데 100에 50 각간을 둘렀고요. 문의 방향도 현장에 맞게끔 창문의 방향이라든지 이런 것도 다 맞춰서 했습니다. 자, 이제 밑에 태고합판, 방수합판을 박는데 피스로 이제 정확하게 박아야 되기 때문에 이게 이제 레벨기까지 이제 해갖고 이제 박고 있어요. 굳이 이렇게 안 해도 되니까 그거는 뭐 참고하시면 되겠지만 저는 이렇게 합니다. 꼼꼼하게. 전기도 마찬가지로 뭐 사선 여갖고 이렇게 작업하고 있어요. 요즘에는 농막도 규제가 심해서 전기 같은 것도 틈없이 해야 되겠죠. 그리고 이제 보시면 누가 뭐라 그래도 본인 이제 실사용자가 편해야 됩니다. 요거는 이제 외부에서 사용할 수 있게끔 타공한 거고, 바닥도 합판 작업한 후에 방수 시세지 이제 꼼꼼하게 열풍비를 이용해서 붙였습니다. 그냥
토치를 붙이는 분도 있는데 저는 안전을 위해서 항상 열풍기를 사용하고 있습니다. 그래 이렇게 꼼꼼하게 작업하고 나면 아무래도 마음도 깔끔해지죠. 그러고 나서 이제 단열재를 시공하는데 단열재도 마찬가지입니다. 꼼꼼하게 테두리부터 시작해갖고 이음에까지 다 가야 테이프까지 다 붙이고 해야 되고 그렇습니다. 자, 나무는 한옥용 1번선 흰옥기입니다. 여기도 이제 건강을 위해서 좋은 자재로 사용하게 됐고요. 길이가 이렇게 보시면 잘라버리면은 얼마나 긴지 한옥용인지 아닌지 모르잖아요. 그래서 이제 촬영 전에 찍어놨고요. 4m 60이 넘습니다, 나무가. 이런 나무는 없어요. 아주 좋은 것이죠. 자, 이제 구두를 놓는데, 이제 기본 황토를 깔고, 이제, 그러고 나서, 이제 원래는 저 바깥까지 이제 모래로 다녀라고 하면 좋은데, 장소가 협소하다 보니까, 이렇게 이제, 있는 곳이라도 꼼꼼하게 작업을 하기 위해서, 황토를 이제 균일하게 깔고, 요거는 이제, 광물질인데, 뭐가 들어가는지 모르잖아요. 한지 덮으면. 그래서 이제 소비자분께 알려드리기 위해서 투명하게 찍은 거예요. 그래서 이렇게 이제 황토하고 여러 가지 성분이 섞인 거 위에 다시 광물질하고 이제 저희만의 이제 특수한 그거를 섞어서 이제 작업을 하는 것이죠. 그리고 이제 목작업도 마찬가지로 벽체는 기존에처럼 똑같이 한지가 아니고 이제 단열재하고 이렇게 같이 사용하고 있고요. 보시면 여기도 이제 한옥용으로 했기 때문에 대패 다 해서 꼼꼼하게 작업하고 있습니다. 천장도 한 2번 정도 단열재를 사용해서 할 거고, 보시면은 나이는 드셨지만 그래도 하나하나 일일이 다 대패해갖고 합니다. 그만큼 나무가 고가기 때문에 신경을 많이 써야 되겠어요. 이렇게 이제 작업하고 나면 뒤틀림은 없습니다. 단언하는데 한 5년 건조된 나무거든요. 그리고 이제 세라크 울이라고 난로에다가 더 이제 좋게 하기 위해서 한 거고, 요건 한지 바른 내용입니다. 그리고 이제 불을 갖다가 였는데 한지 마감한 거고, 이제 편백으로, 한옥용 편백으로 마감한 내용입니다. 바닥은 방수 18T짜리 2P 쳤어요. 짱짱합니다, 아주. 그리고 이렇게 보시면 불이 아주 잘 들어가죠. 그리고 이제 하향식, 상향식 따지는데, 저는 생각할 때 일단 뭐든지 가성비가 있어야 된다고 생각합니다. 이 불멍이라고 해서 이게 이제 얼마나 자연 연수 완전에 가깝게 하는지, 나무가 천천히 탈수록 난로의 효율성을 더하는 건데, 이런 부분들을 촬영해갖고 내보내는 유튜브는 잘 없는 걸로 알고 있어요. 그래서 제가 꼼꼼하게 한번 불멍 한번 하시라고 좀 천천히 한번 찍어봤습니다. 그러면은 정신적으로도 이제 찜질하면서도 맑아지겠죠. 더워서 문 열어놨어요. 그리고 이제 부들하고 난로하고 사이도 이렇게 깔끔하게 정리를 했고요. 그리고 컨테이너지만은 뒤에 이제 욕실 부분이 여기는 다 허가를 내서 한 거기 때문에 미리 이렇게 이제 했고, 연통도 2중 연통을 사용했습니다. 보시면 컨테이너지만 아주 깔끔하게 되어 있습니다. 이상 반값 농막이었습니다. 감사합니다.
구독, 좋아요 부탁드리고 항상 건강하세요.